어느덧 아침 저녁으로 제법 서늘한 바람이 옷깃을 스치곤 합니다. 창틈으로 스며드는 찬 공기를 맞을 때면 마음 저편에 묻어두었던 아스라한 고향의 냄새가 피어오르곤 하지요. 가마솥에서 밥 짓는 연기가 모락모락 피어오르던 저녁 무렵 동네 어귀에서 내 이름을 부르시던 어머니의 목소리가 아직도 귓가에 선명합니다. 우리는 모두 그렇게 누군가의 귀한 딸로 아들로 자라났습니다. 20 남짓 세상 물정 모르던 앳된 나이에 부모님 품을 떠나 낯선 집안의 식구가 된다는 것은 참으로 두렵고도 떨리는 일이었지요. 옷고름을 꽉 쥐고 가마에 올랐던 옛 어머니들처럼 저 역시 작은 가방 하나 들고 시댁이라는 크고 무거운 문을 넘어야만 했습니다. 그 시절 우리는 각자의 고향을 가슴에 묻은 채 그렇게 어른이 되어가고 있었지요. 눈물 콧물 훔치며 매운 연기 마시던 부뚜막 앞에 새댁은 낯선 지붕 아래서 밤마다 고향, 하늘의 별을 헤아리며 부모님을 그리워하곤 했습니다. 그 시절 시집살이라는 것은 왜 그리도 매섭고 시렸을까요? 시어머니의 불호령은 한겨울 삭풍보다 더 차갑게 가슴을 베고 지나갔습니다. 행주치마에 얼굴을 파묻고 소리 죽여 울던 날들이 셀 수 없이 많았지요. 행여 남편이 알까, 친정 부모님이 아실까 노심초사하며 모든 서러움을 속으로만 사겨야 했던 인고의 세월이었습니다. 하지만 그 차디찬 얼음장 같던 시집살이에도 저를 숨쉬게 했던 따스한 온기 하나가 있었습니다. 시어머니의 매서운 꾸지람 뒤에는 언제나 시아버지의 조용하고도 깊은 그림자가 있었지요. 헛기침을 크게 한 번 하시며 슬그머니 시어머니의 시선을 돌려주시던 분, 아무도 없는 틈을 타 아궁이에서 갖꺼낸 따뜻한 군고구마 하나를 부뚜막 위에 툭 올려두고 가시던 분, 식기 전에 어서 먹어라. 그 무뚝뚝하고도 짧은 한마디에 담긴 투박한 다정함이 어린 며느리의 꽁꽁 언 마음을 녹여주곤 했습니다. 시아버지는 제게 시집의 매서운 바람을 막아주는 커다란 바람막이 같은 분이셨습니다. 흐르는 강물처럼 세월은 참으로 무심하게도 또 참으로 공평하게도 흘러갑니다. 품 안에서 꼬물거리던 아이들은 어느새 훌쩍 자라 제 몫의 삶을 찾아 나섰고 밤낮 없이 일에 치여 살던 남편과 저의 얼굴에도 어느덧 세월의 나이테가 훈장처럼 새겨졌지요. 거칠어진 서로의 손을 맞잡으며 부부라는 이름으로 견뎌온 그 모진 풍파가 결국은 끈끈한 전우애이자 깊은 정으로 변해감을 느낍니다. 시간은 호랑이 같던 시어머니의 기세도 허물어뜨렸습니다. 꼿꼿하시던 허리는 활처럼 굽어졌고 쩌렁쩌렁하시던 목소리는 가랑잎처럼 바스락거렸습니다. 미움과 원망으로 가득했던 제 마음 한구석에도 어느새 늙고 병든 시어머니에 대한 묘한 연민이 피어나고 있었지요. 우리네 삶이란 참으로 이상합니다. 그렇게 밉던 사람도 세월의 풍파 앞에 작아진 모습을 보면 가슴 한편이 먹먹해져 오니 말입니다. 우리는 그렇게 서로의 주름을 쓰다듬으며 삶의 무게를 이해하는 중년이 되어가고 있었습니다. 그리고 어느 늦은 가을날 시어머니는 먼 길을 떠나셨습니다. 한평생 대들보처럼 집안을 호령하시던 분이 한 줌의 재가 되어 자연으로 돌아가시는 모습을 보며 삶의 덧없음을 뼛속 깊이 느꼈습니다. 마지막 가시는 길 차갑게 굳은 시어머니의 손을 잡으며 저는 속으로 을조렸습니다. 어머니, 이승에서의 고단했던 짐들 다 내려놓으시고 이제는 편히 쉬세요. 미웠던 마음, 서러웠던 마음 다 제가 안고 가겠습니다. 눈물이 왈칵 쏟아졌습니다. 그것은 미움에 대한 용서였고 한 여인의 고단했던 삶에 대한 작별 인사였습니다.
장례를 치르는 내내 제 시선은 자꾸만 영정사진 옆에 우두커니 앉아 계신 시아버지께로 향했습니다. 평생을 곁에서 지켜온 반려자를 잃은 그 깊은 상실감은 감히 가늠조차 할 수 없었지요. 북적이는 조문객들 사이에서 시아버지의 어깨는 유난히도 작고 쓸쓸해 보였습니다. 시어머니가 떠나신 후 집안은 텅 빈 것처럼 고요해졌습니다. 중년이 되어버린 저는 문득 거울 앞에 서서 늘어가는 제 흰머리를 보며 노년의 삶과 고독에 대해 깊이 생각하게 되곤 합니다. 친구들과의 만남도 잦아들고 아이들도 제 가정을 꾸려 떠나고 나면 우리에게 남는 것은 결국 고요한 정막뿐일까요? 이따금 안방에서 들려오는 시아버지의 마른 기침 소리가 제 가슴을 쿵쿵 내리치곤 했습니다. 몸은 하루가 다르게 쇠약해지시는데 아버님은 식사 때마다 행여 자식들에게 짐이 될까봐 눈치를 보며 밥술을 일찍 내려놓으시곤 하셨지요. 애비야, 어미야, 나는 괜찮다. 내 걱정은 말아라. 그 말씀 뒤에 숨겨진 노인의 깊은 고독과 서글픔을 저는 너무도 잘 알고 있었습니다. 나이가 든다는 것은 스스로 삶을 비워내며 자식의 짐을 덜어주려는 눈물겨운 뒷걸음질인지도 모르겠습니다. 그러던 어느 날 아침이었습니다. 안방 문을 열었을 때 방 안은 서늘한 공기만 맴돌 뿐 텅 비어 있었습니다. 이부자리는 군대처럼 각을 세워 단정히 개어져 있었고 평소 아끼시던 낡은 라디오와 돋보기 안경조차 보이지 않았습니다. 덜덜 떨리는 손으로 책상 위에 놓인 쪽지를 집어들었습니다. 삐뚤빼뚤 꾹꾹 눌러 쓴 글씨. 사랑하는 내 아들딸아. 나는 공기 맑은 조용한 곳에서 혼자 지내고 싶어 떠난다. 내 평생 너희들 커가는 거 보며 원 없이 행복했다. 이제 늙어 병든 몸으로 너희 앞길에 무거운 짐이 되기 싫구나. 나를 찾지 말아라. 내 며느리야. 그동안 참으로 고마웠다. 가슴이 철렁 내려앉았습니다. 짐이 되기 싫다며 당신의 남은 생마저 스스로 비워내려 하신 그 지독한 내리사랑. 부모란 그런 존재인가 봅니다. 모든 것을 다 내어주고도 모자라 마지막 남은 자신의 흔적마저 자식을 위해 기꺼이 지워버리려는 슬프고도 위대한 일은 말입니다. 저는 미친 사람처럼 차를 몰고 아버님을 찾아 나섰습니다. 터미널을 뒤지고 먼 친척들에게 수소문하며 이틀 밤낮을 뜬 눈으로 지새웠습니다. 운전대를 잡은 두 손이 하얗게 질리도록 떨려왔고 흐르는 눈물 때문에 앞이 제대로 보이지 않았습니다. 차창 밖으로 스쳐가는 낯선 풍경들 위로 지난 세월 아버님이 제게 베풀어 주신 은혜가 주마등처럼 스쳐 지나갔습니다. 남편과 크게 다투고 친정으로 가겠다며 짐을 쌌을 때 대문 앞을 막아서며 제 손에 꼬깃꼬깃한 비상금을 쥐어주시던 분. 내가 참아라. 못난 내 아들 만나 내가 고생이 많다 하시며 제 굽은 등을 토닥여 주시던 분. 아버님은 단순한 시아버지가 아니었습니다. 모진 시집살이 속에서 제 영혼이 부서지지 않도록 지탱해준 든든한 버팀목이자 또 한 명의 친정아버지였습니다. 그 은혜를 갚기도 전에 이리 허망하게 보내드릴 수는 없었습니다. 수소문 끝에 찾아낸 곳은 이름 모를 시골 마을의 작고 허름한 셋방이었습니다. 숨을 헐떡이며 달려간 그곳 얕은 담장 너머로 익숙한 뒷모습이 보였습니다. 흙먼지 날리는 작은 텃밭에 쪼그려 앉아 굽은 허리로 말없이 잡초를 뽑고 계신 아버님. 세월의 무게에 짓눌려 한없이 작아진 그 뒷모습을 보는 순간 참았던 울음이 짐승의 소리처럼 터져나오고 말았습니다. 아버님, 제 목소리에 놀라 고개를 돌리신 아버님의 얼굴은 며칠 새 10년은
더 늙어 보이셨습니다. 저를 보자마자 당황하며 들고 있던 호미를 떨어뜨리시더군요. 저는 달려가 그 흙 묻은 거친 두 손을 덥석 부여잡았습니다. 뼈마디가 굵게 붉어지고 굳은 살이 박인 그 손. 평생을 가족을 위해 흙바닥을 일구고 자식들을 위해 땀 흘려온 가장의 거룩한 손이었습니다. 내가 여긴 어쩐 일이냐? 난 여기서 편히 잘 살고 있는데. 아버님은 끝내 제 눈을 피하며 변명하듯 말씀하셨습니다. 저는 아버님의 무릎에 얼굴을 묻고 소리내어 울며 말했습니다. 아버님, 제가 24 핏덩이로 시집와서 매일 밤 눈물로 지새울 때 제 손잡아 주신 분이 아버님이셨잖아요. 아버님 아니었으면 저 그 모진 세월 못 버텼습니다. 그때 아버님이 저 살려주셨으니 이제는 제가 아버님 지켜드릴 차례예요. 아버님은 저희에게 짐이 아니라 저희가 평생 모셔야 할 하늘이십니다. 제발 저와 함께 집으로 가주세요. 제 진심 어린 눈물에 아버님도 결국 참았던 눈물을 훔치셨습니다. 짐이라곤 작은 보따리 하나뿐인 아버님의 짐을 챙겨 들고 저는 아버님의 팔짱을 굳게 꼈습니다. 마치 어린 시절 친정아버지의 팔짱을 끼고 걷던 그 날처럼요. 돌아오는 차 안에서 바라본 저녁 노을은 그 어느 때보다 따뜻하고 찬란하게 붉게 물들어 있었습니다. 그렇게 아버님을 다시 모시고 온 지 여러 해가 흘렀습니다. 지금 저희 집 거실은 언제나 따사로운 햇살과 웃음소리로 가득합니다. 주말이면 다 큰 손주들이 찾아와 제잘거리고 저녁이면 아버님과 마주 앉아 따뜻한 둥골레차를 나누며 옛 이야기를 하곤 합니다. 이제는 저도 제 남편도 아버님도 함께 아름답게 나이 들어가며 인생의 황혼을 걷고 있습니다. 우리의 삶은 무언가를 끊임없이 채워가는 과정 같지만 나이가 들수록 욕심과 미움을 비워내고 그 자리에 사랑과 이해를 채우는 법을 배우게 됩니다. 진정한 가족이란 핏줄로만 맺어지는 것이 아니라 서로의 눈물을 닦아주고 상처를 보듬어주며 만들어져 가는 것임을 이제는 압니다. 아버님의 평안한 웃음주름을 볼 때마다 제 인생의 가장 아름다운 선택이 무엇이었는지 깨닫습니다. 여러분의 곁에도 지금 이 순간 함께 온기를 나눌 수 있는 소중한 인연이 있기를 바랍니다. 우리의 저물어가는 인생이 가을밤의 달빛처럼 은은하고도 포근하게 빛나기를 기원합니다.